ได้ออกมาเจอจริงๆเลยพ่อแม่ที่เขาเอาไข่มาลงที่นี่นะคะเดี๋ยวจะถ่ายนี่ยืนไก่นะคะเนี่ยเดี๋ยวจะถ่ายให้ดูว่าเขาสวยมากเลยนกตัวเล็กอันเนี้ยเห็นไหมเห็นไหมบินไปละทั้งสองตัวเลยทั้งพ่อทั้งแม่เลยอ่ะที่ไปเอาอะไรนะหญ้ามาทำหลังให้ลูกทีนี้เราก็จับได้แล้วว่าเป็นตัวนี้ที่บินออกไปแล้วนะคะเดี๋ยวจะต่อเดี๋ยวเขาคงไปหาต้นไม้บินกลับเข้ามาใหม่อีกเพราะเห็นอยู่ที่สวนอ่ะแล้วเขาอยู่ที่สวนสวยมากเลยอ่ะเดี๋ยวนั่นอ่ะเขาไปกำลังไปเอาใบไม้ที่สวนเราก็จับตาอยู่เนาะที่สวนตัวเล็กหัวเป็นหลายๆสีเดี๋ยวเขาจะบินกลับมาที่รังอีกนี่เขาไปเอากิ่งไม้ที่ใต้ต้นมากูดเราเนาะเดี๋ยวถ้าเรามีสิทธิ์เนี่ยเขาจะมาหยุดตรงนี้ตรงปลายเรียกว่าอะไรเรลลิ่งของบาลคอนี่นะคะตรงนั้นแล้วเขาก็จะบินเข้าไปในหลังจับได้ละที่มาละเห็นไหมคะมาละแต่นี้ในปากไม่มีอะไรบินเข้าไปในหลังละทั้งสองตัวเลยทั้งพ่อทั้งแม่เลยที่ว่ามาเพิ่มหลังให้ so I just got the picture of theFather and mother of these new eggs, they are collected properly the dry grass in the garden and just be fly back and forth between the garden and the new nets. There you are. One more coming. They are both work together that I can see, and today is a good day. It was no rain for many weeks already here.So, I hope to get this picture. So, they flew out from the spot and then go back to the same spot that they collect the dry grass and fly back to the stop at the railing there, the green railing there. What? How? They're coming. Something in the mouth. And then going to fly inside.There you are. This one got a nice picture. Nice view of them too. Fly in and out. How far I stood from here? From this corner to the bush there, it's allowed probably 10 meters. Yeah, from here to the bush. So we used the zoom in. And my hand is not that stable, so we try our best to get the...video out and keep it for our memory. And I can see that this is a good video that here you come in here with the long grass. They use old net that another bird built before, and the baby bird is flew away already last month, and now they just use the same net, but they repaired it. They add up the roof of this net that I look at it, and then they make it like a cave. And so we'll see this one, and after that I'm going to walk closer to the net, because the father and mother did not fly so far. They just fly down to the garden.And there come here, come again, with the something in the mouth, and get into the nest. And then we'll see that there's some shaking of the nest, and then flying out again, and go back again to build the nest. After that, we'll see that they fly back again.Going to be back and forth like this for a while. I assume so. I have to keep my cat Simba out from this area, because Simba like to sit and wait at the
on the floor of that that plant. There you are. Come back again. It's something in the mouth. There are two of them. Help each other. So this one is a different kind of the birds that to build the nest in this one. So I think this tree is a good plant for the nesting. I still have these two here. Maybe I will move it next to that plant. And so it's going to become a big bush there. There you are, come back again. Go in again. So I'm not so sure if I want to walk close to them. นี่นะคะประมาณ10เมตรนะที่เรายืนห่างจากที่เขาสร้างเป็นหลังเนาะแต่คิดว่าเราอาจจะเดินเข้าไปใกล้หน่อยไหมเดี๋ยวเขาจะตกใจเราก็ซูมเท่าที่เราจะซูมได้มือต้องนิ่งอ่ะเพราะว่าเราไม่ได้ใช้ไม้เซลฟี่นะแต่เดี๋ยวจะซูมเข้าไปในให้ใกล้ที่สุดที่ตรงฐานที่เขาบินมาแล้วก็จะจอดตรงนั้นแล้วบินเข้าไปในหลังเนาะเดี๋ยวดูซิว่ามือเราจะนิ่งไหมเพราะว่าเขาจะบินกลับมาแน่นอนอยู่แล้วเพราะว่าเห็นอยู่ที่สวนทีละตัวเข้าไปหยิบอะไรนะเขาเรียกว่าหญ้าเนาะหญ้ามาแล้วก็บินมาจอดตรงที่โครงสร้างนั้นมาแล้วค่ะมาแล้วค่ะอันนี้ก็มาบินเข้าไปเดี๋ยวก็บินออกไปเอามาใหม่แล้วมาสร้างหลังคากับเน็ตกับรังเก่าซึ่งบินออกไปแล้วค่ะซึ่งชุดเก่าเขาสร้างเอาไว้ชุดเก่าที่เขาสร้างเอาไว้นี่จะเป็นนกที่ใหญ่กว่านี้นะคะคนละแบบกันเพราะแถวนี้นี่นกเยอะมากก็ดีแล้วล่ะเพราะว่าเขามาสร้างรังอยู่ที่นี่แปลว่าเขามีความรู้สึกว่าที่นี่ปลอดภัยปลอดภัยไหมก็ไม่แน่เนาะแต่เราก็ได้ดูใกล้ๆแบบใกล้มากเลยอ่ะแบบเราไปแหวกดูได้เลยอ่ะเราจะเห็นอันนี้ที่เขาสร้างเอาไว้มันเหมือนกับเป็นแบบเป็นถ้ำเลยซึ่งสร้างด้วยหญ้าจากรังเก่าซึ่งนกอีกรุ่นหนึ่งตัวใหญ่หน่อยเขามาสร้างเอาไว้เขาสร้างแค่รังนะคะแล้วเขาก็เอาต้นไม้เนี่ยปิดแต่ว่ารุ่นใหม่นี้เป็นตัวเล็กกว่าและสวยกว่าเขาจะสร้างแบบเขาจะต่อเติมเขายกรังเดิมขึ้นมาให้สูงขึ้นแล้วก็ต่อเติมหลังคาที่เราเห็นเนาะแล้วมันก็มันเหมือนกับเป็นเหมือนกับถ้ำเลยแต่ก็ยังสร้างอยู่เรื่อยๆก็ยังงงอยู่ว่าทำไมยังสร้างอยู่เรื่อยๆเพราะว่าเขามีไข่แล้ว2ใบไข่เล็กๆสีขาว2ใบแล้วที่เราเห็นเนาะโพสต์ไปให้ดูใน Facebook นั่นค่ะมาแล้วค่ะอันนี้มาหัวเขาขาวหางเขาจะแดงแต่ว่าอันนี้มาไม่มีอะไรมาเฉยๆอาจจะมากกไข่ตอนนี้เพราะตอนนี้ไข่ไม่ต้องกกแล้วนะเพราะว่าอากาศร้อนไม่มีฝนดีได้จับภาพเห็นชัดมากเลยก็อยากจะย้ายกล้องไปดูที่ว่าเข้าไปเก็บต้นไม้มาจากไหนมาแล้วเราเห็นบินมาจอดโน่นบินเข้ารังแล้วก็เอาหญ้าไปทำรังเดี๋ยวนะคะเดี๋ยวเราจะแบบว่าจะหมุนกล้องช้าๆไปดูซิว่าเขาเก็บหญ้าที่ไหนเพราะว่าตัวเองเนี่ยตาเนี่ยจะดูช่วงที่เขาบินออกไปก่อนหน้าบินออกไปแล้วเราเห็นแล้วว่าเขาบินไปที่ไหนเดี๋ยวจะให้ดูว่าเขาบินไปที่ไหนนี่ขออภัยมันจะเร็วไปนิดนึงนั่นค่ะอยู่ข้างล่างนะเห็นไหมเก็บหญ้าขึ้นมาแล้วก็บินกลับมาที่รังเดี๋ยวจะให้เร็วมากโทษทีเร็วมากไปนี่เราเข้าไปใหม่
าบินไปไม่ไกลเพราะฉะนั้นเราจะไม่ไปเดินดูที่รังเขาเพราะเดี๋ยวเขาจะตกใจเดี๋ยวจะลองดูอีกครั้งหนึ่งนะคะจะหมุนกล้องไปให้ไวหน่อยดูว่าเขาจะบินออกไปที่สนามที่เดิมหรือเปล่าจับได้เลยว่าเขาจะบินไปเก็บหญ้าเพราะว่ามันใกล้มากเลยอ่ะเขาก็จะไม่รู้สึกเหนื่อยเนาะในการที่ไปเก็บหญ้ามาสร้างรังเราจะบีให้ไกลหน่อยแล้วก็เวลาเขาบินออกมาเราจะดูว่าเขาไปเก็บหญ้าที่ไหนเนาะภาพที่ดีมากเลยนี้อันนี้นานหน่อยไม่ได้ตัดต่อนะคะอันนี้เราก็จะได้ดูด้วยว่าเขาเอาหญ้านั้นไปทำรังไว้นานเท่าไหร่แล้วบินไปเก็บอันใหม่เท่าไหร่ก็ใช้เวลาเนาะคนในการสร้างเน็ตเนาะเขาอาจจะใช้น้ำลายแต่ยังไม่เคยเจอจะกัน2ตัวนะหมายถึงว่าก็เห็นแต่ละตัวบินมาแล้วก็มาทำรังแบบนี้แต่ก็ต้องช่วยกัน2ตัวคิดว่าจะสีสวยอาจจะเป็นตัวผู้หรือเปล่าที่ทำรังเนาะเพราะว่าคอก็จะเป็นสีฟ้าแล้วหางก็จะเป็นสีแดงอันนี้เข้าไปนานหน่อยShow you that where did they go and get the dry? It's not really dry. It's just a glass. They pick it, and then the fresh glass, and then they took it back to the nets and build the nets. They collect the glass. It's not that far. Just downstairs in the garden.Try to catch the picture or the film them when they die right out from the net and then go into the garden and pick up the glass and fly back to build the nets again. It is not a long grass, but it's quite a while for this time.They make it like a roof, like a cave. So because there is an old net already, and they just rebuild the roof of the old net and make it stronger, I believe. It probably take time to build the net.Otherwise, a little bit longer. I think this is like at two minutes already in there. There you are, blew out already. Try to catch the picture before they get the glass around here.That die leaf falling from the palm trees, which is I'm going to go and get it to put on the roof of my hole. Oh, I saw them the same spot here, and they pick the glass and then now they fly back. Sorry, it's fast and like this back already here. Go in.So this is a different one because this is probably a female one because it only have a white head, but the tip is not. So they park it at the Bukit Wiria there and go and get
get the dry grass there. Again, and after that, going to go into the net. There you are. Ah, so that is a good capture here. Oh, and another one coming in.